హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను మీకు రెడ్మీ నోట్ 7 లెవెండర్ ఈఎంసిపి ఎలా చేంజ్ చేయాలో స్టెప్ బై స్టెప్ చెప్తాను. చూస్తున్నారు కదా, ఇదే రెడ్మీ నోట్ 7. ఇది డెడ్ అయింది. ఎందువల్ల డెడ్ అయిందని ఫాల్ట్ ఫైండింగ్ చేస్తే, ప్రాబ్లం ట్రేస్ అవుట్ చేస్తే ఈఎంఎంసి డెడ్ అని అర్థమైంది. దీన్ని ఎలా డెడ్ రికవర్ చేయాలి, అలాగే ఈఎంఎంసి ఎలా చేంజ్ చేయాలో ఆ ప్రాసెస్ అంతా చెప్తాను. చూస్తున్నారు కదా, ఛార్జింగ్ పెట్టినా, పవర్ ఆన్ చేసినా అసలు చలనం లేదు. చూడండి, చూస్తున్నారు కదా, మొబైల్ అయితే ఆన్ అవ్వట్లేదు. ఒకసారి బోర్డు ఓపెన్ చేసి చూపిస్తాను. చూడండి, ఏ ఏఎంసి ఇచ్చాడు. దీనికైతే శాంసంగ్ ఈఎంసి ఇచ్చాడు, కాకపోతే అది కూడా డెడ్ అయి ఉంది. ఫస్ట్ ఈఎంటీలో ఫ్లాష్ చేశాను, రీడ్ ఇన్ఫో చేశాను, రీడ్ ఇన్ఫో ఫెయిల్. తర్వాత ఫ్లాష్ చేశాను, ఫ్లాషింగ్ కూడా ఫెయిల్ వచ్చింది. మరి డీసీ మీద రీడింగ్ ఎంత చూపిస్తుందో ఒకసారి చూపిస్తాను. చూడండి, 98 దగ్గర స్టక్ అవుతుంది. చూస్తున్నారు కదా, 95 స్టక్ అయిపోయింది రీడింగ్. అలాగే చూడండి, మళ్ళీ చూపిస్తున్నాను. చూడండి, 132 వచ్చి మళ్ళీ 98, 95 కూడా స్టక్ అయిపోతుంది. సో కన్ఫర్మ్ అయ్యింది, ప్రాబ్లం అయితే కన్ఫర్మ్ అయింది ఈఎంఎంసి అని. ఒకసారి ఈఎంఎంసి బోర్డు నుంచి రిమూవ్ చేద్దాము. అయితే ఈ మొబైలు 3GB 32GB 332GB అనమాట. అంటే 3GB ర్యాము, 32GB రోమ్ అనమాట. అయితే మనం దీన్ని అడిషనల్గా ర్యాము రోమ్ కూడా పెంచామన్నట్టు. 4GBకి 64GB పూర్తిగా రెడీ అయిన తర్వాత చూస్తే 4GB 64 వచ్చింది. అంటే ఇంటర్నల్ స్టోరేజ్ ర్యామ్ కూడా మనం పెంచామన్నట్టు. చూడండి, ఈఎంసి తీస్తున్నాను. జాగ్రత్తగా తీయండి, ఒకే దగ్గర హీట్ చూపించద్దు. బ్లోయర్ని ఈఎంఎంసి చుట్టుపక్కల స్ప్రెడ్ అయ్యేటట్టు అటు ఇటు తిప్పుతూ ఉండాలి. అప్పుడే మనకి హీట్ అనేది ఒకే లెవెల్లో ఈఎంఎంసికి తగులుద్ది. ఒక దగ్గరే పెట్టామంటే ఆ పెట్టిన దగ్గర ఎక్కువ హీట్ అవుద్ది, మిగతా దగ్గర తక్కువ హీట్ అవుద్ది అన్నట్టు. అంటే అక్కడ డ్యామేజ్ అయ్యే అవకాశం ఉంది. అందుకనే ఈఎంసి చుట్టూరు స్ప్రెడ్ చేస్తూ ఉండాలి, అంటే తిప్పుతూ ఉండాలి బ్లోయర్ను. అట్లా తిప్పుతూ ఉండి కదులుతుంది, అప్పుడప్పుడు మధ్య మధ్యలో షేక్ చేస్తూ ఉండండి ఈఎంసిని. కదులుతుంది అనుకున్నప్పుడు ఒకసారి పైకి లేపేసేయండి, సరిపోద్ది. చూస్తున్నారు కదా, అది కదలలేదు అంటే బలవంతంగా లేపొద్దు, ఎందుకంటే కింద ప్రింట్లు లేచిపోతాయి. అది మళ్ళీ మైక్రో జంపరు చాలా తలనొప్పి. అది మధ్య మధ్యలో అప్పుడప్పుడు అటు కదిలిస్తూ ఉండండి. కదులుతుంది అనుకున్నప్పుడు షేక్ చేస్తుండండి, కదులుతుంది అనుకున్నప్పుడు మాత్రమే లిఫ్ట్ చేయండి. ఓకేనా, వచ్చేసింది. చూస్తున్నారు కదా, ఇప్పుడు ఒకసారి బోర్డులో ఉండే ఆ లెడ్ మొత్తం క్లీన్ చేద్దాము. నీట్గా క్లీన్ చేసుకోండి.
చూస్తున్నారు కదా, ఐసీ కూడా ఒకసారి రీబాల్ చేసి చూద్దాము. ఏసీ రీబాల్ చేసి ఆ ఈఎఫ్ఐ బాక్స్లో ఐడెంటిఫై చేస్తే నాకైతే డిటెక్ట్ అవ్వలేదు ఫ్రెండ్స్, ఎర్రర్ వచ్చింది. సో నేనేం చేశానంటే వేరే ఒక ఐసీ తీసుకొని దాన్ని ఈఎఫ్ఐలో ఆర్పిఎంబి క్లిక్ చేసి బోర్డుకి ఫిక్స్ చేసేసాను అన్నట్టు. యాజ్ ఇట్ ఈజ్గా అలాగే బోర్డుకి ఫిక్స్ చేశాను. ఈఎఫ్ఐ బాక్స్లో ఫ్యాక్టరీ ఇమేజ్లో ఫ్లాషింగ్ కానీ లేదంటే ఇంకా ఎక్సెట్రా ఏం చేయలేదు. అయితే మీకు చూపించేదానికి అవి రికార్డ్ చేయలేదు నేను, అందుకే చూపిలేకపోతున్నాను. జాగ్రత్తగా రీబాల్ చేసుకోండి. ఎప్పుడు మనకి రీబాల్ చేసేటప్పుడు ఎప్పుడైనా కానీ హీట్ అనేది 320 పెట్టుకొని ఎయిర్ అనేది 0 పెట్టుకోండి. హీట్ 320, ఎయిర్ 0. ఆ ప్లగ్ స్పేస్ వేసి మళ్ళీ కొద్దిగా హీట్ చూపించండి. ఎందుకంటే ఫస్ట్ టైం సరిగా కూర్చోకపోతే ఈ ఫ్లెక్స్ వేస్తే ఏంటంటే నీట్గా కూర్చుంటుంది. ఆ బాల్స్ అన్నీ కూడా దాని ప్లేస్లో అవి వెళ్ళి డైరెక్ట్గా కూర్చుంటాయి అన్నట్టు. చూస్తున్నారు కదా, నీట్గా రీబాలింగ్ అయితే అయింది. ఇక డైరెక్ట్గా బోర్డుకి ఫిక్స్ చేశాను అన్నట్టు. ఆర్పిఎంబి క్లీన్ చేసి డైరెక్ట్గా బోర్డుకి ఫిక్స్ చేశాను. ఇప్పుడు ఈఎంటీలో ఫ్లాష్ చేస్తున్నాను అన్నట్టు. ఈ ఫైల్స్ అన్నీ మన కాడ ట్రైనింగ్ తీసుకున్న వాళ్ళకి ఫ్రెండ్స్, ట్రైనింగ్ తీసుకున్న వాళ్ళకి అందరికీ ఫ్రీ అన్నట్టు. ఈ ఫైల్స్ టెస్టెడ్ ఇంజనీరింగ్ ఫైల్స్, తర్వాత క్యూసిఎన్ ఫైల్స్ అన్నీ టెస్టెడ్ ఉంటాయి. స్టూడెంట్స్కి మాత్రమే ఫ్రీ అయ్యి. చూస్తున్నారు కదా, ఎంఐ 10 వెర్షన్ తోటి ఫ్లాష్ చేస్తున్నాను. చూడండి ఫ్రెండ్స్, ఇప్పుడు ఇలా ఎంటీ ఈఎంసీ బోర్డుకి ఫిక్స్ చేసి ఈఎంటీలో కానీ దేంట్లో ఏ2లో అయినా ఫ్లాష్ చేస్తుంటే ఎర్రర్ వస్తుందంటే దాని అర్థం ఏంటంటే ఈఎంసీ ప్రాపర్గా కూర్చోలేదని. అప్పుడు మీరు ఏం చేయాలంటే మళ్ళీ ఈఎంసీ తీసి మళ్ళీ సరిగా కూర్చోబెట్టాలి. కూర్చోబెట్టిన తర్వాత ఇట్లా సక్సెస్ వస్తుంది. ఫ్లాషింగ్ అయితే అయిపోయింది, మొబైల్ అయితే ఆన్ అయింది. చూడండి, మొత్తం వీడియో మొత్తం ఫాస్ట్ ఫార్వర్డ్ పెట్టండి ఫ్రెండ్స్, ఎందుకంటే టైం పట్టుద్దని. కావాలంటే ఈఎంసీ ట్రైనింగ్ ఉంది ఫ్రెండ్స్, ట్రైనింగ్ ఉంది. సపోర్ట్ 6 months సపోర్ట్ కూడా అవైలబుల్గా ఉంది. కావాలంటే కాంటాక్ట్ అవ్వచ్చు. ఒకసారి ట్రైనింగ్ తీసుకున్నారంటే మీకు ఈ ఫైల్స్ అన్నీ కూడా
టెస్టెడ్ ఫైల్స్, క్యూసిఎన్ ఫైల్స్ అన్నీ మీకు ఫ్రీగా ఇస్తాను. ఓకే ఫ్రెండ్స్, మొబైల్ సక్సెస్ఫుల్గా ఆన్ అయింది. ఒకసారి మొబైల్ సెటప్ చేసి చూద్దాము. ఎంఐ 10 అనేది లోగో వచ్చింది. ఓకే, సెటప్ చేసి చూద్దాం ఒకసారి. చూస్తున్నారు ఫ్రెండ్స్, సక్సెస్ఫుల్గా మొబైల్ అయితే ఓపెన్ అయిపోయింది. డన్. ఇప్పుడు మనం ఏం చేయాలంటే ఐఎంఈ రిపేర్ చేయాలి. ఒకసారి చూపిస్తున్నాను చూడండి, ఐఎంఈ ఉందో లేదో. సెట్టింగ్స్లోకి వెళ్ళి ముందు బేస్ బ్యాండ్ చూపిస్తున్నాను చూడండి, అన్నోన్ వచ్చింది. ఐఎంఈ ఒకసారి చెక్ చేస్తున్నాను. అనేబుల్ గెట్ టు ఐఎంఈ. ఓకే, ఇప్పుడు మనం సెట్టింగ్స్లోకి వెళ్ళి అబౌట్లోకి వెళ్ళి ఎంఐయుఐ వెర్షన్ మీద ట్యాప్ చేయాలి. డెవలపర్ ఆప్షన్ ఎనేబుల్ అవుద్ది. అప్పుడు అడిషనల్ సెట్టింగ్స్లోకి వెళ్ళి డెవలపర్ ఆప్షన్ ఆన్ చేసి ఓఈ అన్లాక్, యూఎస్బి డీబగ్గింగ్ ఈ రెండు ఆన్ చేసుకోవాలి. ఆన్ చేసుకున్న తర్వాత ఏం చేయాలంటే యూఎస్బి కేబుల్ కనెక్ట్ చేయాలి. కనెక్ట్ చేసినప్పుడు ఫైల్ ట్రాన్స్ఫర్ ఆప్షన్ టిక్ చేయాలి. ఫైల్ ట్రాన్స్ఫర్ ఆప్షన్ టిక్ చేస్తే ఏడీబీ కంప్యూటర్లో ఏడీబీ మోడ్ వస్తుంది. తర్వాత షోమీ స్పెషల్లోకి వెళ్ళి ఎనేబుల్ డయాగ్నోస్టిక్ పోర్ట్ని ఎనేబుల్ చేసుకోవాలి. చూస్తున్నారు కదా. ఓకే, చూడండి పోర్ట్ వచ్చింది, డయాగ్నోస్టిక్ పోర్ట్ వచ్చేసింది. అప్పుడు ఇంకా క్యూసీఎన్ని రీస్టోర్ చేసుకోవాలి. అదే టైంలో ఐఎంఈ కూడా రిపేర్ చేయాలి. చూస్తున్నారు కదా, పోర్ట్ డయాగ్నోస్టిక్ పోర్ట్ సెలెక్ట్ చేసుకోండి. ఓకే, ఐఎంఈ ఒరిజినల్ ఐఎంఈ మాత్రమే ఏంటి ఫ్రెండ్స్, నేను 2 ఇస్తున్నాను కానీ 2 అయితే అవు. ప్రజెంట్ డ్యూయల్ ఐఎంఈకి అవకాశం లేదు, సింగిల్ ఐఎంఈ మాత్రమే రైట్ అవుతుంది. చూస్తున్నారు కదా. ఓకే, సక్సెస్ఫుల్గా రైట్ అయింది. ఒకసారి మొబైల్ రీబూట్ చేసి పవర్ ఆన్ చేసి చూద్దాము, చెక్ చేద్దాము ఐఎంఈ వచ్చిందో రాలేదో. చూస్తున్నారు ఫ్రెండ్స్,
*#06#. ఓకేనా ఫ్రెండ్స్, సెకండ్ ఏమీ మాత్రం వచ్చింది, ఇది వర్క్ అవుతుంది కూడా. బేస్ బ్యాండ్ చూపిస్తున్నా చూడండి, చూస్తున్నారు కదా, బేస్ బ్యాండ్ కూడా వచ్చేసింది. ఓకేనా ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్, థ్యాంక్ యూ సో మచ్.